Hebrews chapter 13. Ἡ φιλαδελφεία μείνετο τῆς φιλοξενίας μὴ ἐπιλανθάνεσθαι, διὰ ταύτης γὰρ ἔληθαν τινες ξενίσαντες ἀγγέλους. Μιμνησκεσθε τῶν δεσμίων, ὡς οὖν δεδεμένοι, τῶν κακουκούμενων, ὡς καὶ αὐτοὶ ἄνθεις ἐν σώματι. Τιμιὸς ἁγάμας ἐν πᾶσιν, καὶ ἱκете ἀμείαντας· πόρνους γὰρ καὶ μυκοὺς κρινεῖ ὁ Θεός. Ἀφιλάργυρος ἁτράπας, ἀρκούμενοι τοῖς παρούσιν· αὐτὰς γὰρ ἔρρηκεν, οὐ μή σε ἀνῶ, οὐδ᾽ οὐ μή σε ἐγκαταλίπω. Ὥστε θηροῦντας ἡμᾶς λέγειν· Κύριος ἐμοι βοηθάς, οὐ φοβηθήσομαι· τί ποιήσει μοι ἄνθρωπος; Μνημονεύετε τῶν ἡγουμένων ὑμῶν, οἵτινες ἐλάλησαν ὑμῖν τὸν λόγον τοῦ Θεοῦ, ὢν ἀναθεωροῦντες τὴν ἔκβασιν τῆς ἀναστραφῆς μιμεῖσθαι τὴν πίστιν. Ἰησοῦς Χριστὸς ἐχθὲς καὶ σήμερον ὁ᾽αὐτός, καὶ εἰς τοὺς αἰῶνας. Διδακαῖς ποικίλαις καὶ ξέναις μὴ παραφέρεσθε· καλὰν γὰρ χάριτι βεβαιοῦσθε τὴν καρδίαν, οὐ βρώμησιν ἐν οἷς οὐκ ὠφελήθησαν οἱ περιπατοῦντες. Ἔχομεν θυσιαστήριον ἐκ σοῦ φαγεῖν οὐκ ἔχουσιν ἐξουσίαν οἱ τῇ σκηνῇ λατρεύοντες· ὧν γὰρ εἰσφέρεται ζῷον τὸ αἷμα περὶ ἁμαρτίας εἰς τὰ ἅγια διὰ τοῦ ἀρχιερέως· τοῦτον τὰ σώματα κατακαῖται ἔξω τῆς παρεμβαλῆς. Διὰ καὶ Ἰησοῦς, ἵνα ἁγιάσῃ διὰ τοῦ ἰδίου αἵματος τὸν λαόν, ἔξω τῆς πύλης ἔπαθεν. Τοῖν οὖν ἐξερχώμεθα πρὸς αὐτὸν ἔξω τῆς παρεμβαλῆς τὸν ἀναιρισμὸν αὐτοῦ φέροντες· οὐ γὰρ ἔχομεν ὧδε μένουσαν πάλην, ἀλλὰ τὴν μέλλουσαν ἐπιζητοῦμεν. Δι᾽ αὐτοῦ ἀναφέρομεν θυσίαν αἰνέσεως διὰ παντὰς τῷ Θεῷ, τοῦτ᾽ ἐστιν καρπὸν κελίων ὁμολογούντων τῷ ὀνόματι αὐτοῦ. Τῆς δὲ εὐβοιίας καὶ κοινωνίας μὴ ἐπιλανθάνεσθε· τοιαίταις γὰρ θυσίαις εὐαρίστηται ὁ Θεός. Πείθεσθε τοῖς ἡγουμένοις ὑμῶν, καὶ ὑπήκετε· αὐτοὶ γὰρ ἀγρυπνοῦσιν ὑπὲρ τῶν ψυχῶν ὑμῶν, ὡς λόγον ἀποδώσαντες, ἵνα μετὰ χαρᾶς τοῦτα ποιῶσιν, καὶ μὴ στενάζοντες· ἀλουσιτελὲς γὰρ ἡμῖν τοῦτο. Προσεύχεσθε περὶ ἡμῶν· πειθάμεθα γὰρ ὅτι καλὴν συνείδησιν ἔχομεν, ἐν πᾶσιν καλῶς θέλοντες ἀναστρέφεσθαι. Περισσοτέρως δὲ παρακαλῶ τοῦτα ποιῆσαι, ἵνα τάχιον ἀποκατασταθῶ ὑμῖν. Ὁ δὲ Θεὸς τῆς εἰρήνης, ὁ ἀναγαγὼν ἐκ νεκρῶν τὰ ποιμένα τῶν προβάτων τὸν μέγαν, ἐν αἵματι διαθήκης αἰωνίου τὸν Κύριον ἡμῶν Ἰησοῦν, καταρτίσαι ὑμᾶς ἐν πατῇ ἀγαθῷ, εἰς τὸ ποιῆσαι τὸ θέλημα αὐτοῦ, ποιῶν ἐν ἡμῖν τὸ εὐάριστον ἐνώπιον αὐτοῦ, διὰ Ἰησοῦ Χριστοῦ, ᾧ ἡ δόξα εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Παρακαλῶ δέ ὑμᾶς, ἀδελφοί, ἀνέχεσθε τοῦ λόγου τῆς παρακλήσεως, καὶ γὰρ διὰ βραχίων ἀπέστειλα ὑμῖν. Γινώσκετε τὸν ἀδελφὸν ἡμῶν Τιμόθεον ἀπολελυμένον, μεθ᾽ οὗ ἐὰν τάχιον ἔρχηται ἅψαμαι ὑμᾶς. Ἀσπάσασθε πάντας τοὺς ἡγουμένους ὑμῶν καὶ πάντας τοὺς ἁγίους. Ἀσπάζονται ὑμᾶς οἱ ἀπὰ τῆς Ἰταλίας. Ἡ χάρις μετὰ πάντων ὑμῶν.